హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహనము అనేటువంటి క్లాసులకి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం. సో ఈ లెవెల్ 2లో మనము పూర్వపు క్లాసులలో కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి భగవద్గీత యథాతథంలోని మొదటి అధ్యాయాన్ని పూర్తి చేసుకున్నటువంటి ఇది. సో ఆ మొదటి అధ్యాయంలో మరి ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటి ఆ అధ్యాయంలో పరస్పరం విరోధించుకునేటువంటి మరి కౌరవులు పాండవుల మధ్య, అంటే కౌరవులు పాండవులు యుద్ధానికి సన్నద్ధమై నిలువగా మరి అక్కడ మొదటగా దుర్యోధనుడు ద్వారా పరిశీలన, తర్వాత అర్జునుడు అడుగుతాడు శ్రీకృష్ణ భగవానుల వారిని, నా రథాన్ని ఇరు సేనల నడుమ నిలపవయ్యా, తద్వారా నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉందో చూచెదను అంటూ అడగడము. అచ్యుతుడైనటువంటి శ్రీకృష్ణ భగవానుడు అర్జునుడి యొక్క రథాన్ని ఇరు సేనల మధ్య నిలిపి, ముఖ్యంగా ద్రోణ భీష్మాచార్యుల మధ్య ఎదురుగా నిలిపి, చూడవయ్యా మీ కురువంశస్థులను అని అనడం. అప్పుడు అక్కడ ఉన్నటువంటి స్నేహితులను, బంధువులను, గురువులను, మిత్రులను చూసి వారందరూ యుద్ధం చేసి ప్రాణత్యాగం చేయడానికి సిద్ధపడి ఉన్నారు. మరి విషాదము, కరుణ ఆవరించగా అతడు మోహానికి గురి అయి కలత నొంది మనసు భ్రాంతి కాగా యుద్ధ నిశ్చయాన్ని విడిచిపెట్టి ఉన్నటువంటి పరిస్థితిని మనము పూర్వపు అధ్యాయంలో చూసినటువంటి అంశాలు. ఇక ఈరోజు మనము రెండవ అధ్యాయమైనటువంటి గీతా సారము, దీనినే సాంఖ్యయోగము అని కూడా పిలుస్తాము. సో ఈ సాంఖ్యయోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు ఇందులోని కొన్ని శ్లోకాలను ఈరోజు క్లాస్లో మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. నమో ఓం విష్ణు నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 2వ అధ్యాయాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. మాతాజీ స్క్రీన్ వచ్చిందా? హరే కృష్ణ. వచ్చింది ప్రభుజీ. హరే కృష్ణ. సో 2వ అధ్యాయమైనటువంటి గీతా సారము, దీన్నే సాంఖ్య యోగము అని పిలుస్తూ ఉండేటువంటిది. సో మనకి పూర్వపు అధ్యాయంలో మరి అర్జునుడు యుద్ధం చేయను అని చెప్పడానికి ఒక 4 కారణాలని అతడు చెప్పినటువంటిది. సో మరి ఆ 4 కారణాల వల్ల జాలి, మరి రాజ్యభోగ సుఖాలను అనుభవించడం, అలాగే కుటుంబ సాంప్రదాయాలు నశించిపోతాయి అనేటువంటిది, పాపభీతి, అలాగే ఈరోజు చూసేటువంటి అధ్యాయంలో అనిశ్చయమైనటువంటి స్థితి. సో ఈ కారణాలుగా నేను యుద్ధం చెయ్యనయ్యా అంటూ అర్జునుడు చెప్పినటువంటి కారణాలను చూస్తాము. ఆ తదుపరి ఆయన శ్రీకృష్ణ భగవానునికి శరణాగతి పొందడం. సో అప్పుడు మరి వాస్తవికమైనటువంటి భగవద్గీత, అర్జునుడు ఎప్పుడైతే భగవంతుడికి శరణాగతి అవుతాడో, శిష్యునిగా శ్రీకృష్ణ భగవానుడికి శరణాగతుడవుతాడు, అప్పుడు ఈ అధ్యాయంలో తాత్కాలికమైనటువంటి దేహానికి నిత్యమైనటువంటి ఆత్మకు ఉన్నటువంటి మూల భేదాన్ని వివరిస్తూ భగవద్గీత బోధన ప్రారంభమవుతుంది. అదే ది ట్రాన్స్డెంటల్ నాలెడ్జ్, దివ్య జ్ఞానాన్ని ఆయన బోధించేటువంటిది. సో ఇందులో అనేక రకాలైనటువంటి అంశాలను, దాదాపుగా భగవద్గీతలో బోధించదలుచుకున్నటువంటి అంశాలన్నీ కూడా ఈ అధ్యాయంలో ప్రస్తావించబడడం వలన దీనిని గీతా సారము అని కూడా పిలువబడేటువంటి అధ్యాయం. సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకాన్ని చూసినట్లయితే కొనసాగింపుగా మొదటి అధ్యాయంలో చివరి శ్లోకంలో చెప్తాడు సంజయుడు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు చెప్తాడు, రణరంగంలో అర్జునుడు ఆ విధంగా పలికి తన ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత మనసు కల్లోలితం కాగా రథంలో కూర్చుండిపోయాడయ్యా అంటూ చెప్తాడు సంజయుడు ధృతరాష్ట్రుడితో. ఇంకా కొనసాగింపుగా ఈ అధ్యాయంలోని మొదటి శ్లోకం కూడా సంజయుడే చెప్తూ ఉన్నాడు. ఏమంటున్నాడు సంజయుడు ఇక్కడ అంటే, సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం
విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో ఇక్కడ సంజయుడు ఇంకా చెప్తున్నాడు ధృతరాష్ట్రుడితో. ఎందుకంటే ధృతరాష్ట్రుడు విచారణ ద్వారా ప్రారంభమైనటువంటిదే కదా. సో మరి అక్కడ ఆ కురుక్షేత్ర రణరంగంలో ముఖ్యంగా మొదట దుర్యోధనుడు పాండవుల సైన్యాన్ని పరిశీలించడము, తదుపరి తన సైన్యాన్ని తన గురువైనటువంటి ద్రోణాచార్యుడికి చెప్పడము, ఆ తర్వాత క్రమంలో శంఖనాదాలు పూరించడము, తద్వారా ఇక యుద్ధం ప్రారంభమవుతుంది అని అనుకున్నటువంటి సమయంలో అర్జునుడు రథాన్ని ఇరు సేనల మధ్య నిలపమనడము, కృష్ణ భగవానుడు ఆ విధంగా చేయడము. మరి అప్పుడు వాళ్ళందరినీ చూస్తున్నటువంటి వాడు అర్జునుడు కల్లోలితమైనటువంటి మనసుతో ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత మనసు ఉద్విగ్నము కాగా రథంలో కూర్చుండిపోయాడు అని చెప్పాడు కదా. ఇంకా కంటిన్యూ చేసి తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో ఇక్కడ శ్రీకృష్ణ భగవానుణ్ణి మధుసూదన అంటూ సంబోధించినటువంటి విషయం. మరి ఎందుకంటే మధు అనేటువంటి మహాదానవుడిని సంహరించినటువంటి వాడు, అలాగే మరి కర్తవ్య నిర్వహణలో ఆవరించినటువంటి అపార్థాలన్నీ కూడా దానవులతోనే పోల్చబడేటువంటివి. మరి ఇప్పుడు శ్రీకృష్ణుడు ఆ అపార్థాలు అనేటువంటి దానవులను సంహరించేటువంటి వాడుగా చెప్తూ ఉంటుంటారు. అందుకే ఆయన్ని మధుసూదన అంటూ సంబోధించబడింది అని చెప్తున్నారు. అలాగే మరి ఈ లౌకికమైనటువంటి అర్జున్లో ఏర్పడినటువంటి జాలి, కరుణ ఇవన్నీ కూడా లౌకికమైనటువంటి ఆ జాలి, శోకము, కన్నీరు ఇవన్నీ కూడా వాస్తవికమైనటువంటి దివ్యమైనటువంటి ఆత్మజ్ఞానాన్ని తెలుసుకోలేనటువంటి వాళ్ళలో కలిగేటువంటివి. సో మరి అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు, మునిగిపోతున్నటువంటి వ్యక్తి వస్త్రాలపైన జాలి చూపడం మూర్ఖత్వమే అవుతూ ఉంటుంది. మరి మునిగిపోతున్నటువంటి ఒక వ్యక్తిని వస్త్రాలు పట్టుకుంటే ముందు వస్త్రాలు వస్తాయి, ఆ వ్యక్తి ఎలాగో మునిగిపోతాడు. కానీ మరి అలాగే ఈ స్థూల శరీరాన్ని గురించి నా తాతగారు, మా గురువు గారు వీళ్ళందరినీ చంపుతున్నాను అనేటువంటి భావనలో, అంటే బాహ్య వస్త్రాన్ని, అంటే ఈ స్థూల శరీరాన్ని రక్షించుకోవడం ద్వారా మరి అజ్ఞాన సాగరంలో పడినవాడు రక్షింపబడడు అని చెప్తారు ఈ స్థూల శరీరాన్ని గురించి. అందుకే ఆత్మతత్వాన్ని బోధిస్తాడు శ్రీకృష్ణ భగవానుల వారు ఈ అధ్యాయంలో. సో మరి ఈ సంగతి తెలియకనే మనము ఈ బాహ్య వస్త్రాల కొరకు, అంటే ఈ స్థూలమైనటువంటి ఈ శరీరం కొరకే మనము నిరంతరము శోకిస్తూ ఉంటూ ఉంటాం. అటువంటి వాడు శూద్రుడుగా చెప్పబడేటువంటిది, లేదా అనవసరంగా శోకించేటువంటి వాడు. ఎలాగూ ఈ దేహం క్షీణించి నశించిపోయేటువంటిది, అటువంటి క్షీణించి నశించిపోయేటువంటి దేహం గురించి నిరంతరం ఎన్నెన్నో ఇబ్బందులు పడుతూ ఎంతో ఆవేదన చెందుతూ ఉండేటువంటిది. మరి అర్జునుడు క్షత్రియుడుగా ఉన్నటువంటి అర్జునుడు ఇప్పుడు చెప్తూ ఉన్నటువంటి విషయం అతనికి సరైనటువంటిది కాదు. సో మరి అందుకే ఆయనలో కలిగినటువంటి అపార్థాలు అనేటువంటి దానవుడిని సంహరించడానికి సంజయుడు శ్రీకృష్ణ భగవానుల వారిని మరి ఇక్కడ మధుసూదనుడుగా సంబోధించబడుతూ ఉన్నటువంటిది. సో మరి అందుకే ఆ కృష్ణ భగవానుడు అజ్ఞాని అయినటువంటి ఈ మానవాళిని దుఃఖ సాగరము నుండి బయటపడవేయడానికే ఈ భగవద్గీత, ది సాంగ్ ఆఫ్ గాడ్
అందుకే ఈ భగవద్గీత గానం చేయబడినది ఈ మానవాళిని ఉద్ధరించడానికి. ఎందుకంటే ఉపనిషత్తుల సారంగా ఉన్నటువంటి ఈ భగవద్గీత అన్నిటి యొక్క సారంగా, గీతోపనిషత్తుగా చెప్పబడే ఉపనిషత్తుల సారమైనటువంటిదిగా ఆ భగవంతుడి చేత బోధించబడినటువంటిది ఇది. సో అందుకే ఈ మానవాళిని, సర్వ మానవాళికి, అందుకే భగవద్గీత మానవ జీవన విధానానికి ఒక మాన్యువల్ లాంటిది అని చెప్తాం. మరి ఈ అజ్ఞాన అంధకారంలో కొట్టుకొని పోతూ ఉన్నటువంటి మానవాళిని ఉద్ధరించడానికి దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు, సాక్షాత్తు ఆ పరమాత్ముడు, పరమపురుషుడు అయినటువంటి, పరంధాముడు అయినటువంటి ఆ భగవంతుని చేత బోధించబడినదే భగవద్గీత. అందుకే మరి ఈ విషయాలను, ఈ దివ్య జ్ఞానాన్ని బోధించడానికి శ్రీకృష్ణ భగవానుడు మించిన ప్రామాణికుడు మరొకడు ఉండనటువంటి పరిస్థితి. ఎందుకంటే ఆది గురువు, కృష్ణం వందే జగద్గురువు అంటూ చెప్తాం. మరి ఇక ప్రామాణికుడైనటువంటి శ్రీకృష్ణ భగవానుడు మనకి భగవద్గీతలో వివరించినట్లుగా భౌతిక దేహానికి, ఆత్మకు సంబంధించినటువంటి విశ్లేషణాత్మకమైనటువంటి అధ్యయనం ద్వారా ఆత్మ సాక్షాత్కారాన్ని ఈ 2వ అధ్యాయం మనకి బోధిస్తుంది. అందుకే దీన్ని సాంఖ్య యోగము అని కూడా చెప్తారు. మరి మనిషి ఫలాసక్తి లేకుండా పనిచేస్తూ నిజ ఆత్మభావనలో సుస్థిరుడు అయినప్పుడే మరి ఈ అనుభూతి సాధ్యమవుతుంది అంటూ చెప్తారు గురువులు మనకి. ఇక్కడ ఇక ఆ విధంగా సంజయుడు చెప్తాడు ఏమని, తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సంజయుడు అంటూ ఉన్నాడు ధృతరాష్ట్రుడితో, మనసు కుంగినవాడై కళ్ళలో అసురులు నిండి కృపాపూర్ణుడైనటువంటి అర్జునుణ్ణి చూసి మధుసూదనుడు అయిన, అంటే శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలుకుతున్నాడయ్యా, ఈ మాటలు పలికాడయ్యా అంటూ ఆ ధృతరాష్ట్రుడికి సంజయుడు చెప్తూ ఉన్నాడు. ఏమంటున్నాడట కృష్ణ భగవానుల వారు? సో మనకి ఈ 2వ శ్లోకంలో చెప్పబడుతూ ఉన్నాడు. శ్రీ భగవానువాచ కుతస్త్వకష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. శ్రీకృష్ణ భగవానుడు అంటూ ఉన్నాడు అర్జునుడితో, కుతస్త్వకష్మలమిదం విషమే సముపస్థితం. ఇక్కడ కుతస్త్వ అంటే నీకు ఎక్కడి నుండి వచ్చింది, ఏంటది? కష్మలమిదం, ఈ కల్మషము, ఈ దుఃఖం అనేటువంటి కల్మషం, విషమే సముపస్థితం, ఈ క్లిష్ట సమయంలో నీకు మరి ఈ కల్మషాలు ఎక్కడ నుండి దాపరించాయ్యా అర్జున? అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. ఓ అర్జున, ఇలాంటి క్లిష్ట సమయంలో ఈ పాడు బుద్ధి నీకు ఎక్కడి నుండి పుట్టింది? ఇది గౌరవనీయమైన వ్యక్తికి తగదు, ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది అంటూ చెప్తున్నాడు. ముఖ్యంగా మనకి ఈ శ్లోకంలో చెప్పబడినట్లుగా శ్రీకృష్ణుడు భగవానుడు
అభిన్నులుగా చెప్పబడుతూ ఉంటుంది. అందుకే భగవద్గీత అంతటా కూడా ఆయనని భగవానుడుగానే సంబోధిస్తారు. ఇంతకుముందు చూసాము, ధృతరాష్ట్రుడు పలికినప్పుడు ధృతరాష్ట్ర ఉవాచ, సంజయుడు మాట్లాడినప్పుడు సంజయ ఉవాచ, అర్జునుడు మాట్లాడినప్పుడు అర్జున ఉవాచ అన్నాడు. కానీ కృష్ణుడు చెప్తూ ఉంటే, బోధిస్తూ ఉంటే శ్రీకృష్ణ ఉవాచ అంటలే. ఏమంటున్నాడు వ్యాసుడు? శ్రీ భగవానువాచ అంటే శ్రీకృష్ణుడు, భగవానుడు, దేవదేవుడు అభిన్నులు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ భగవానుడు అనేటువంటి వాడు పరతత్వలో చరమ అనుభూతిగా చెప్తుంటారు. చరమాంశంగా భగవాను చెప్పబడేటువంటిది. ఎందుకంటే మరి సాధారణంగా పరతత్వము 3 దశలలో అవగాహనము అవుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అవే బ్రహ్మము, పరమాత్మ, భగవానుడు. మరి సో బ్రహ్మం అంటే సర్వవ్యాపకమైనటువంటి నిరాకార బ్రహ్మతత్వం. అలాగే పరమాత్మ సకల జీవుల హృదయాలలో ఉన్నటువంటి పరమ పురుషుని యొక్క రూపం. భగవానుడు దేవదేవుడైనటువంటి శ్రీకృష్ణుడుగా అనుభూతమయ్యేటువంటిది. అందుకే మనకి భాగవతంలో, శ్రీమద్ భాగవతంలో వదంతి తత్వవిదస్తత్వం యద్ జ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భవానితి శబ్ద్యతే అని చెప్పబడుతుంది. అంటే పరతత్వము తత్వ విధుల చేత, ఈ పరతత్వము అనేటువంటిది తత్వ విధుల చేత 3 దశలలో అనుభూతమవుతూ ఉంటుంది అని చెప్తారు. అవన్నీ అభిన్నములు. పరతత్వపు ఆ దశలే బ్రహ్మము, పరమాత్మ, భగవానుడుగా తెలియచేయబడేటువంటివి. అలాగే ఈ 3 దివ్య రూపాలని మనకి ఆ సూర్యుడి యొక్క ఉపమానంతో పోలుస్తూ ఉంటుంటారు. ఎందుకంటే సూర్యునికి కూడా సూర్యకాంతి, సూర్యబింబము, సూర్యమండలము ఉన్నట్లుగా 3 భిన్నాలుగా ఉండేటువంటివి. మరి ఇక్కడ బ్రహ్మము అనేటువంటిది ఆ సూర్యకాంతిగా చెప్పబడేటువంటిది. మరి సో ఇక ఆ సూర్యుడి యొక్క ఉపరితలం పరమాత్మ, ఇక ఆ సూర్య మండలం, సూర్యుడే మనకి ఆ భగవానుడుగా ఉండేటువంటి. మరి భగవానుడు అనేటువంటి పదాన్ని మనకి ప్రముఖ అంటే గొప్ప ప్రామాణికుడు వ్యాసదేవుల వారి యొక్క తండ్రి అయినటువంటి పరాశుర ముని వివరించినటువంటిది ఏంటంటే, సర్వ సంపదలు, ఆల్ రిచెస్, అలాగే సర్వ యశస్, ఆల్ ఫేమ్, అలాగే సర్వశక్తి, ఆల్ స్ట్రెంగ్త్, సర్వ సౌందర్యము, ఆల్ బ్యూటీ, సర్వజ్ఞానము, ఆల్ నాలెడ్జ్, కంప్లీట్ నాలెడ్జ్, అలాగే ఇక సర్వ వైరాగ్యము, ఆల్ రినౌన్సియేషన్స్, వైరాగ్యం. సో ఆ విధంగా మరి ఈ 6 విభూతులను సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు భగవానుడుగా సంబోధించబడినటువంటిది. అందుకే ఇక్కడ మరి కృష్ణ భగవానుడు కూడా ఇవన్నిటినీ సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు. పరమపురుషుడైనటువంటి కారణంగా కేవలం శ్రీకృష్ణుడు మాత్రమే
భగవానుడుగా సంబోధించబడేటువంటిది. బ్రహ్మ, శివుడు, నారాయణులతో పాటు ఈ జీవుడు కూడా కృష్ణుని అంతగా పరిపూర్ణమైనటువంటి విభూతులను కలిగి ఉండడు అని చెప్తారు. అందుకే శ్రీకృష్ణుడే దేవదేవుడని స్వయంగా బ్రహ్మ సంహితలో చెప్పబడినటువంటిది. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. సో మరి భగవంతుని యొక్క లక్షణాలను కలిగిన పలువురు వ్యక్తులు ఉన్నారు, కానీ తనను మించిన వాడు వేరొక్కడు లేనందువలన శ్రీకృష్ణుడే పరమ పురుషుడు. అతని దేహము నిత్యమైనది, జ్ఞాన పూర్ణమైనది, ఆనందమయమైనది. అతడే ఆదిదేవుడు, గోవిందుడు, సర్వకారణ కారకుడు అంటూ బ్రహ్మ సంహితలో బ్రహ్మ చెప్పినటువంటిది. అలాగే భాగవతంలో కూడా ఆయన యొక్క అవతారాలు అనేకం ఇవ్వబడుతూ ఉంటాయి. కానీ ఆ అన్ని అవతారాలకు మూలము శ్రీకృష్ణుడే భాగవతంలో చెప్పబడుతూ ఉంటుంది. కృష్ణస్తు భగవాన్ స్వయం అని చెప్పబడినటువంటిది. శ్రీకృష్ణుడే స్వయం భగవానుడు అని భాగవతంలో కూడా చెప్పబడినటువంటిది. కనుక శ్రీకృష్ణుడే ఆది పురుషుడు, అతడే పరమాత్మ, నిరాకార బ్రహ్మానికి మూలమైనటువంటి పరతత్వము అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇక్కడ మరి నామమాత్రమైనటువంటి, అందుకే ఆయన కుత ఎక్కడ నుండి వచ్చింది అంటూ అడుగుతాడు అర్జున్ని. ఆశ్చర్యాన్ని వ్యక్తపరుస్తున్నాడు. మరి క్షత్రియుడిగా యుద్ధం చేయవలసినటువంటి అర్జునుడు, నేను యుద్ధం చెయ్యను, రాజ్యం వద్దు, రాజ్య విజయం వద్దు, నకాంక్షే రాజ్యం అంటూ ఆయన అన్నటువంటి పదాలను చూస్తాం పూర్వపు అధ్యాయంలో. ఎందుకంటే ఆయన అర్జునుడు అంటాడు ఆ మొదటి అధ్యాయంలో, నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఒక క్షత్రియుడు అనకూడని మాట అన్నటువంటి పరిస్థితి. సో అందుకే మరి ఈ విధంగా ఈ జాలి, భౌతిక ఇవన్నిటి నుండి ఉద్ధరించడానికి అర్జునుడికి భగవద్గీత బోధన చేయబడుతున్నటువంటి. సో కాబట్టి అందుకే బంధువుల పట్ల అర్జునుడు నామమాత్ర జాలిని శ్రీకృష్ణ భగవానుల వారు ఒప్పుకోకుండా ఆ విధంగా చెప్తున్నారు. సో ఆయనే ఇక్కడ అబ్సల్యూట్ ట్రూత్, దేవదేవుడైనటువంటి. సో మరి ఆ పరమ సత్యం ఆ భగవంతుడే. ఆయనే బ్రహ్మం, పరమాత్మ, భగవాన్ అనేటువంటి మూడు తత్వాలుగా ఆ పరతత్వం. సో అలాగే సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, దేవాది దేవుడుగా ఆ భగవానుడే మళ్ళీ కృష్ణుడు. సో కృష్ణుడే ఈ విధంగా మనకి అన్నిటి. అలాగే అనార్య దుష్టం అస్వర్ ఇక్కడ చెప్పబడినటువంటి, ఆర్యులు అంటే నాగరికతలు అని చెప్పబడేటువంటి విషయం. మరి ఇక్కడ ఆయన ఒక తన యొక్క ఉన్నతమైనటువంటి విషయాన్ని వదిలివేసి ప్రవర్తిస్తూ ఉన్నటువంటిది. సో ఇంతకుముందు చెప్పినట్లుగా ఆల్ అట్రాక్టివ్, కృష్ణ అనేటువంటి దాని పదానికే ఆల్ అట్రాక్ట్, సర్వ ఆకర్షకుడు అని అర్థం. సంపూర్ణమైనటువంటి మరి సంపదలు, శక్తి, యశస్సు, సౌందర్యము, జ్ఞానము, మరి వైరాగ్యము, రెనౌన్సియేషన్ అన్నిటినీ సంపూర్ణంగా కలిగి ఉన్నవాడు శ్రీకృష్ణ భగవానుడు. సో ఇంకా అంటూ ఉన్నాడు ఇక్కడ, క్లైబ్యం ఆస్మగమ పార్త నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్త్వోత్తిష్ట పరంతప.
సో అర్జున్ని ఓ పరంతప అంటే శత్రువులను జయించేవాడా అంటూ సంబోధిస్తున్నాడు. అలాగే అంతకుముందే క్లైభ్యమాస్మగమం పార్త నైతత్వయుపపద్యతే. ఓ పార్త, ఈ పతన కారణమైనటువంటి నపుంసకత్వానికి అంటే చేతగానితనానికి లొంగిపోవడం అనేది నీకు తగదు అర్జున అంటూ చెప్తున్నాను. ఓ పరంతప అంటే శత్రువులను జయించేవాడా, ఈ నీచమైన హృదయ దౌర్బల్యాన్ని విడిచిపెట్టి లేవయ్యా, లేచి యుద్ధం చెయ్యి అని చెప్తున్నారు. ఇక్కడ అర్జున్ని పార్త అంటూ సంబోధించబడినటువంటిది. పార్త అంటే కుంతీదేవికి మరొక పేరు, పృత అని కూడా ఆమెకు ఉన్నటువంటి పేరు. ఎందుకంటే పృత తనయుడుగా సంబోధించబడినది. పార్త అంటే పృత తనయుడు, ఓ కుంతి కుమార అని అర్థం. సో మరి ఆ పృత అనే ఆమె, ఆ కుంతీదేవి శ్రీకృష్ణ భగవానుల వారి యొక్క తండ్రి అయినటువంటి వసుదేవుని యొక్క సోదరి. అందుకే ఇక్కడ అర్జునుడు శ్రీకృష్ణుడితో రక్త సంబంధాన్ని కలిగి ఉన్న, అంటే సంబంధాన్ని భావభామర్థులు ఉండేటువంటి. మరి క్షత్రియ కుమారుడు యుద్ధం చేయడానికి నిరాకరిస్తే పేరుకు మాత్రమే క్షత్రియుడు అవుతాడు. అందుకే అంటున్నాడు, ఈ చాతగానితనానికి, ఈ నపుంసకత్వానికి, నపుంసకత్వం అంటే చాతగానితనం, ఈ చాతగానితనానికి నీవు లొంగిపోవడము సరి అయినది కాదు అర్జున నీకు అని. చాతగానితనం, నపుంసకుడు లాగా ప్రవర్తిస్తున్నావు అన్నాడు. మళ్ళీ వెంటనే ఆయన యాక్ట్ చేస్తూ నీవు సాధారణమైనటువంటి వాడు కాదు నీవు, ఓ పరంతప అని సంబోధిస్తున్నా, అంటే శత్రువులను జయించేవాడా నీవు అర్జున అంటూ చెప్తుంది. సో ఆ విధంగా ఎప్పుడైతే అర్జునుడు నీ శ్రీకృష్ణుడు అన్నాడో ఏమని, ఈ చాతగానితనము, ఈ నపుంసకత్వానికి లొంగిపోవడము నీకు ఇది సరైనది కాదు, కాబట్టి లేచి ఈ హృదయ దౌర్బల్యాన్ని వదిలిపెట్టి లేచి యుద్ధం చేయవయ్యా అర్జున అని అన్నటువంటి పరిస్థితి. సో అవి అనగానే ఇక అర్జునుడు కృష్ణుడితో అంటూ ఉన్నాడు, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజరః వరిసూదన. సో హరిసూదన అంటే ఓ శత్రు సంహార. అర్జునుడు శ్రీకృష్ణుడు కూడా అంటూ ఉన్నాడు, ఓ శత్రు సంహార మధుసూదన. ఇక్కడ రెండు పదాలు ఉపయోగించబడ్డవి, ఒకటి మధుసూదన, ఇంకోటి హరిసూదన అంటే శత్రు సంహార. ఓ శత్రు సంహార, ఓ మధుసూదన, పూజ అర్హులైనటువంటి భీష్మ ద్రోణాదులను నేను ఎలానయ్యా బాణాలతో ఎదుర్కోవాలి అంటూ అడుగుతుంది. సో నాకు పూజనీయులైనటువంటి వాళ్ళు కదా భీష్ముడు, ద్రోణుడు. భీష్ముడేమో మా పితామహుడు, ద్రోణుడేమో మా గురువు గారు. మరి అలాంటి నాకు పూజ అర్హులైనటువంటి, నేను పూజించవలసినటువంటి మా భీష్ముణ్ణి, ద్రోణుణ్ణి నేను ఎలానయ్యా మరి బాణాలతో ఎదుర్కోవాలి నేను అంటూ మరి, ఎందుకంటే పెద్దలను మాటలతో కూడా వాళ్ళపై వాగ్విధానికి దిగకూడదు అనేటువంటిది మనకున్నటువంటి సాధారణ కట్టుబాటు. అలాంటప్పుడు మరి అర్జునుడు వారి తాతగారైనటువంటి భీష్మ పితామహుడు, ఉగ్రసేనుడు మొదలైనటువంటి వారిని ఎలా ఎదుర్కోవాలి, బాణాలతో ఎలా కొట్టాలి అనేటువంటిది ఆయన కలిగిన సందేహం. సో ఇంకా అంటాడు అర్జునుడు,
గురువులైనటువంటి మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించడము కంటే ఈ లోకంలో భిక్షమెత్తుకొని జీవించుట ఉత్తమమైనది. ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ పెద్దలే కదా. వారిని వధించినచో మేము అనుభవించు సమస్తము రక్తపంచలమవుతుంది. ఎందుకంటే ఇక్కడ దుర్మార్గమైనటువంటి కార్యంలో నెలకొని విచక్షణ జ్ఞానాన్ని కోల్పోయినటువంటి గురువు త్యజింపదగిన వాడని మనకి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటిది. మరి దుర్యోధనుడి ద్వారా పొందుతున్నటువంటి ఆర్థికమైనటువంటి సహాయం కారణంగానే భీష్ముడు గాని ద్రోణుడు గాని అతని పక్షాన వహించవలసి వచ్చినటువంటిది. సో కాబట్టి వాళ్ళు కౌరవుల వైపున యుద్ధం చేస్తూ ఉన్నటువంటిది. అటువంటి పరిస్థితులలో వారు గురువులుగా వారి యొక్క గౌరవాన్ని కోల్పోయినటువంటి వాళ్ళే. అయినప్పటికీ వాళ్ళు పెద్దవాళ్లే కదా. అందుకే వాళ్ళని ఎలా వధించాలి? ఈ భౌతిక లాభాల కోసం వారిని వధించడము అంటే మరి రక్త పంకిలమైనటువంటి దాన్ని అనుభవించడమే కదా అనేది అర్జునుడి యొక్క భావన. సో ఆ విధంగా ఇంకా అంటున్నాడు అర్జునుడు, నచైతద్విద్మ కతరన్నో గరియో యద్వా జయేమ యదివానో జయేయుః యానేవ హత్వా న జిజీవిషామః తేవ స్థితా ప్రముఖే దార్తరాష్ట్రాః. సో ఇంకా అంటూ ఉన్నాడు, మరి ఈ యుద్ధంలో వారిని జయించడమా లేదా వారి చేత జయించబడమా అనే వాటిలో ఏది మంచిదో ఏది ఉత్తమమో మాకు తెలియట్లేదు. ధృతరాష్ట్రుని కుమారులు అంటే ఎవరిని చంపితే మనకు జీవితం మీద విరక్తి కలుగుతుందో అంటే ధృతరాష్ట్ర కుమారులు. అటువంటి ధృతరాష్ట్ర కుమారులు ఇప్పుడు యుద్ధ రంగంలో మన ముందు నిలబడి ఉన్నారు కదా. సో ఎందుకంటే యుద్ధం క్షత్రియుల యొక్క ధర్మమే అయినప్పటికీ కూడా యుద్ధం చేసి అనవసరమైనటువంటి హింసకు తెగించాలో లేదో యుద్ధాన్ని త్యజించి భిక్షమెత్తుకొని జీవించాలో అర్జునుడికి తెలుసుకోలేకపోయినటువంటి పరిస్థితి. సో కనుకనే ఇక్కడ మరి ఆయన ఆ పరిస్థితిలో పడి ఉన్నటువంటి సంఘటన చెప్తూ ఉన్నారు. అని ఇక అర్జునుడు శ్రీకృష్ణుడితో ఈ విధంగా అంటూ ఉన్నారు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యత్శ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం. సో మరి ఓ కృష్ణ, మమకారము అనే దోషము కారణంగా, లోభము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో, నా ధర్మ విషయంలో, కర్తవ్యం అంటే ధర్మం, నా యొక్క కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయానయ్యా. నేను నిజంగా ఏది నాకు శ్రేయస్కరమో దానిని చెప్పమని నేను నిన్ను అడుగుతూ ఉన్నాను. నేను నీకు శిష్యుడను మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశము చెయ్యవలసినది అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని వేడుకుంటూ ఉన్నటువంటిది. ఎందుకంటే ప్రకృతి నియమానుసారము లౌకిక కర్మల పద్ధతే ప్రతి వారి యొక్క కలవరానికి కారణమవుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. మరి లౌకిక కలతల్లో ఉన్న వ్యక్తి ఎవడు జీవిత
సమస్యలను అర్థం చేసుకుని వాడే మరి అటువంటి వాడే అని చెప్తుంటారు. కనుక మరి మానవునిగా జీవిత సమస్యలను పరిష్కరించని వాడు, ఆ విధంగా ఆత్మానుభూతి విజ్ఞానాన్ని అర్థం చేసుకోకుండానే సునక సూకరాల మాదిరిగా ఈ జగత్తును విడిచిపెట్టిపోయేవాడు కృపణుడుగా భావించబడేటువంటిది. ఎందుకంటే ఈ కుటుంబము, సంఘము, దేహము మున్నగు వాటితో అమితమైనటువంటి అనురాగంతో ఈ కృపణులు అంటే లోభులు లౌకికమైనటువంటి తమ కాలాన్నంతా కూడా వృధా చేసుకుంటారు అని చెప్తుంటారు. సో మరి అందుకే ఇక్కడ నేను మోహము కారణంగా నా యొక్క కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయానయ్యా. కాబట్టి ఏది నాకు శ్రేయస్కరమో దానిని బోధించమని నేను నిన్ను అడుగుతూ ఉన్నాను. అడగడమే కాదు, నేను ఇప్పుడు నీకు శిష్యుడను, శరణాగతుడను అంటూ చెప్తూ ఉంటాడు. సాధారణంగా శరణాగతి అంటే నేర్చుకోవాలనే కుతూహలము ఉండాలి. మన యొక్క బలహీనతలను అంగీకరించే అనుకోవడం మనలో ఉండాలి. సవాళ్ళు ఎదురైనప్పుడు ఒక ప్రామాణికమైన గురువుని చేరుకోవాలి. సో ఇప్పుడు అర్జునుడు అదే చేస్తాడు. ఇంకా నీవు ఏది నాకు శ్రేయస్సో దాన్ని చెప్పు అంటూ నేర్చుకోవడానికి కుతూహలంతో ఉన్నాడు, వినడానికి. తన బలహీనతలను అంగీకరించాడు. నేను లోభము అనేటువంటి మోహం కారణంగా నా కర్తవ్య విషయంలో నేను మరి కలత చెంది ఉన్నాను, శాంతిని కోల్పోయాను. సో మరి ఇప్పుడు అర్జునుడి జీవితంలో సవాళ్ళు ఎదురైనప్పుడు జగద్గురువు అయినటువంటి కృష్ణ భగవానునే గురువుగా ఎంచుకున్నాడు. అది శరణాగతి అంటే. మరి శరణాగతి పొందగలిగేటువంటి వాళ్ళకు ఉండవలసినటువంటి నిబంధనలు ఏంటంటే, మన యొక్క విఫలాలని, బలహీనతలను అంగీకరించగలిగేటువంటి ధైర్యము, నమ్రత మనలో ఉండాలి. అటువంటి ఆ విఫలాలను, బలహీనతలను అంగీకరించనిదే ఎవడూ కూడా జీవితంలో సఫలం కాలేడు అని చెప్తారు. అలాగే సఫలానికి తండ్రులు ఎక్కువ, కానీ విఫలము అనాథ. ఎందుకంటే ఏదైనా గొప్పగా జరిగితే అందరూ దాని యొక్క ఎన్కరేజ్ చేసుకోవడానికి ప్రయత్నం చేస్తారు. ఏదైనా ఫెయిల్యూర్ అయితే నా వల్ల కాదు, నేను కాదు, అది ఫలానోడు చేస్తే, నేను చెప్తే కూడా వినలే అని తప్పించుకుంటాం. సో వదిలేస్తూ ఉంటాం. అందుకే అనాథ అని చెప్తున్నాం. సో ఆ విధంగా చెప్పి అర్జునుడు ఇంకా అంటూ ఉన్నాడు కృష్ణ భగవానుడితో, ఇంద్రియములను శోచింప చేయుచున్నటువంటి ఈ శోకమును తొలగించుకొను మార్గము నేను చూడలేకపోతున్నానయ్యా. నహి ప్రపశ్యామి మమాపనుద్యాత్ యచ్చోకముచ్చోషణమింద్రియానాం. ఇంద్రియాలను శోషింప చేస్తూ ఉన్న ఈ శోకాన్ని నేను తొలగించుకోలేకపోతున్నాను అని అవాప్య భూమా వసపత్నమృదం రాజ్యం సురానామపి చాధిపత్యం. దేవతలు స్వర్గాధిపత్యము వలె సుసంపన్నమైనటువంటి అంటే సంపత్ సమృద్ధమైనటువంటి శత్రురహితమైనటువంటి రాజ్యమును ఈ దరిద్రి పైన సాధించిన నాకు ఇప్పుడు ఉన్న ఈ శోకాన్ని నేను తొలగించుకోలేకపోతున్నాను అంటున్నాడు అర్జునుడు. ఎందుకంటే ముఖ్యంగా ధర్మ సూత్రాలు, నీతి సూత్రాలకు సంబంధించినటువంటి జ్ఞానముపై ఆధారపడినటువంటి పలు తర్కాలను ప్రతిపాదించినప్పటికీ కూడా అర్జునుడు తన నిజమైనటువంటి సమస్యను గురువైనటువంటి శ్రీకృష్ణ భగవానుని సహాయం లేకుండా పరిష్కరింపజేసుకోలేనట్లుగా కనిపిస్తూ ఉన్నటువంటిది. ఆయన యొక్క స్వీయ ఉనికినే శోషిస్తూ ఉన్నట్టు, సమస్యలను తరిమివేయడంలో తన నామమాత్ర జ్ఞానము వ్యర్థమైనటువంటి. ఎందుకంటే అంతకుముందు ఎన్నో ధర్మాల గురించి ఏదేదో చెప్పుకొచ్చాడు. మొదటి అధ్యాయంలో కుల ధర్మాలు నశించిపోతున్నాయి, మరి వాళ్ళు దుర్మార్గులైనా మనం ఎందుకైనా ఆపొద్దు, మరి ఇలా గురువులను అంటే మిత్రద్రోహము, కుటుంబం బంధుద్రోహం చేసినటువంటి పాపాన్ని
దుర్యోధనాదులు తెలుసుకోలేకపోతున్నారు. ఇవన్నీ తెలిసిన మనకమైనా ఎందుకు, ధర్మాన్ని తెలిసిన మనమైనా ఎందుకు యుద్ధాన్ని ఆపకూడదు అంటూ అనేక మాటలు మాట్లాడినటువంటి వాడు అర్జునుడు కదా. సో కానీ ఇక ఫైనల్గా తన జ్ఞానము అంటే ఈ భౌతికమైనటువంటి జ్ఞానము వ్యర్థమైనది అని, మరి భగవంతుని సహాయం లేకుండా, ఒక ప్రామాణికమైనటువంటి గురువు సహాయం లేకుండా తనను తాను ఉద్ధరించుకోలేను అనేటువంటిది అర్జునుడికి అర్థమైనటువంటిది. సో అందుకే మరి ఆయన జీవిత సమస్యలను పరిష్కరించుకోవడానికి ఆ కృష్ణ భగవానుణ్ణి ఆశ్రయించాడు. ఎందుకంటే ఆయనే తప్ప మరొకరు ఈ పరిష్కారం చూచగలిగే వాళ్ళు. ఎందుకంటే కృష్ణ భక్తి విజ్ఞానంలో ప్రవీణుడైనటువంటి వ్యక్తి తన సాంఘిక స్థితితో పట్టింపు లేకుండా నిజమైనటువంటి గురువు కాగలుగుతాడని మనకి చైతన్య మహాప్రభులు వారు చెప్తూ ఉంటుంటారు. సో ఎందుకంటే జననము, మరణము, ముసలితనము, వ్యాధి అనే ఈ సంసార క్లేశములు ధనమును కూడబెట్టడం ద్వారా, ఆర్థికాభివృద్ధి ద్వారా తొలగించుకోలేనటువంటిది. ఎన్నెన్నో చేస్తాం కానీ వీటిని మాత్రము, ఈ జననం, మరణం, ఈ ముసలితనం, వ్యాధులు, వీటిని మాత్రం మనం ఏమీ చేయలేనటువంటి పరిస్థితి. సో ఇంకా సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో. సంజయ ఉవాచ ఏవముక్త్వా వృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవిందా ముక్త్వా తూష్ణిం బభూవః. సంజీవుడు అంటున్నాడు, శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు శ్రీకృష్ణుడితో ఓ గోవిందా నేను యుద్ధం చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడు అని చెప్తూ ఉన్నాడు. సో ఎందుకంటే ఇక్కడ ఆ విధంగా యుద్ధం చెయ్యను అని అర్జునుడు అంటూ ఉంటుంటే అది విన్నటువంటి ధృతరాష్ట్రుడు ఒక రకంగా మనసులో ఆనందపడుతూ ఉండవచ్చు. ఆ ఆనందాన్ని చూస్తూ దాన్ని మళ్ళీ నీరు గార్చే విధంగా సంజయుడు చెప్తూ ఉన్నాడు. ఇక్కడ ఏమని చెప్తున్నాడు? ఆయన్ని శత్రువులను తప్పింపచేసే అర్జునుడు అంటే, అర్జునుడు యుద్ధం చేయనంటున్నాడు అని చెప్పేసి ఏదో తప్పుగా ఆయన అంచనా వేయకు. యుద్ధం చేతకాక కాదు, ఆయన శత్రువులందరినీ కూడా జయించగలిగేటువంటి సామర్థ్యం కలిగి ఉన్నటువంటి వాడు. కానీ ఆ విధంగా చెప్పి ఇక కృష్ణుడికి పైన చెప్పి, ఓ గోవిందా నేను యుద్ధం చెయ్యను అని పలికి మౌనంగా ఉన్నాడయ్యా అంటూ చెప్తూ ఉన్నాడు. ఎందుకంటే అర్జునుడు యుద్ధం వేడబోవడం లేదు అనేటువంటిది ఇక్కడ ధృతరాష్ట్రుడికి తెలియచేయడానికి ఆ విధంగా వాడుతూ ఉన్నాడు సంజీవుడు అని చెప్తూ ఉంటుంటారు. సో ఇంకా హరే కృష్ణ. మాతాజీ స్క్రీన్ కనిపిస్తుందా మీకు? కనిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా ఆయన సంజీవుడు అంటూ ఉన్నాడు, తమువాచ హృషీకేశః ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. ఓ భరతవంశీయుడా అంటే ఇక్కడ ధృతరాష్ట్రుని సంజీవుడు ఆ విధంగా సంబోధిస్తూ ఉన్నాడు. ఎందుకంటే అర్జునుడైన కౌరవులైనా పాండవులైనా అందరూ ఆ భరతవంశం నుంచి వచ్చినటువంటి వాడు. సో కాబట్టి ఓ భారత అంటూ ఆ ధృతరాష్ట్రుణ్ణి సంజయుడు సంబోధించి అంటున్నాడు. ఏమంటున్నాడు? ఇక ఎప్పుడైతే శత్రువులను తప్పింపజేసే అర్జునుడు ఆ విధంగా చెప్పి కృష్ణుడితో ఓ గోవిందా నేను యుద్ధం చెయ్యను అని పలికి మౌనం వహించాడో,
చెప్తున్నాడు. ఆ సమయంలో అంటే అర్జునుడు మౌనంగా రథంలో కూర్చుండి ఉండిపోయిన సమయంలో ఇరు సేనల మధ్య, రెండు సేనల మధ్య విశాల వశుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు నవ్వుతూ ఇట్లు పలికెను. ఓ భరతవంశీయుడా, ఇరు చేనుల మధ్య శ్రీకృష్ణుడు నవ్వుతూ దుఃఖితుడై ఉన్న అర్జునుడితో ఈ విధంగా అన్నాడయ్యా అంటూ శ్రీకృష్ణ భగవానుడు ఏం మాట్లాడాడో చెప్తున్నారు తదుపరి. అయితే ఇక్కడ శ్రీకృష్ణుని ఋషికేశుడు, గుడాకేశుడు అంటే ఇక్కడ శ్రీకృష్ణునేమో ఋషికేశుడు అని, అంతకుముందు ఆ సంజయుడు అర్జున్నేమో గుడాకేశ అని, అంటే చీకటిని జయించినటువంటి వాడు. మరి సంభాషణ జరుగుతూ ఉంది. స్నేహితులుగా వారు ఇద్దరు ఒకే స్థాయిలో ఉన్నవారైనప్పటికీ ఒకరు ఇంకొకరికి స్వచ్ఛందంగా శిష్యుడయ్యారు. దాదాపుగా ఒకే వయసులో ఉన్నటువంటి వాళ్ళు వీళ్ళిద్దరూ కూడా. అయినప్పటికీ అర్జునుడు శ్రీకృష్ణుడికి శిష్యుడయ్యాడు. మరి ఆ స్నేహితుడు శిష్యుడు కావడానికి ఎంచుకున్న కారణంగా శ్రీకృష్ణుడు నవ్వుతూ ఆయనకి బోధన చేస్తూ ఉన్నాడు. ఎందుకంటే సర్వలకు ప్రభు, సర్వకారణ కారకుడు ఆయన, ఎల్లరి హృదయాలలో ఉన్న ఎల్లరికీ యజమానిగా ఉండేటువంటి వాడు. మరి ఆయన భక్తుడు ఏ పాత్రలో తనను కోరుకుంటే దానిని అనుసరించి అతడు ఆ భక్తునికి మిత్రుడుగానో, పుత్రుడిగానో, లేదా ప్రియుడుగానో, ఇక్కడ రథంకి రథసారథిగా అర్జునుడికి. సో మరి అలా ఆయన చేయగలిగేటువంటి తన భక్తులకు ఒక భక్త వత్సలుడైనటువంటి వాడు ఆ విధంగా చేస్తాడు. కానీ తనను గురువుగా అంగీకరించగానే అతడు వెంటనే గురువులాగా గంభీరంగా శిష్యునితో కోరిన రీతిగా మాట్లాడుతూ ఉంటాడు అని చెప్పారు. సో ఆ విధంగా అందరికీ లాభం కలిగే రీతిగా ఆ వాక్కులు, ఆ భగవంతుని యొక్క బోధనలు ఉన్నవి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ భగవంతుని యొక్క బోధనలు ఏమి బోధించాడు అనేటువంటిది మనము తదుపరి యాక్చువల్గా ఇక్కడ మనము చూసేటువంటిది. సో ఇవన్నీ ఇంతకుముందు చెప్పుకున్నటువంటివి, ముఖ్యంగా ఈ 8వ శ్లోకంలో. సో ఆయన ప్రాబ్లమ్స్ అన్నిటినీ సాల్వ్ చేసుకోవడానికి ఒక ఆధ్యాత్మిక గురువుని ఎన్నుకున్నటువంటిది. మరి ఎవరు అంటే 100% ఆయన కృష్ణుడు, ది ఒరిజినల్ స్పిరిచువల్ మాస్టర్, ఆది గురువు ఆయన. మరి అటువంటి గురువునే ఆయన తన యొక్క ఆధ్యాత్మిక గురువుగా ఎన్నుకున్నటువంటిది. సో ఆ గురువు భగవంతుని యొక్క బోధనలు ఏమిటి అనేటువంటిది ఇప్పుడు ఎట్లాగో స్టార్ట్ చేసిన కొన్ని అటు కాకుండా ఉంటే రేపు చూద్దాం. రేపటి క్లాస్ నుంచి ఆ బోధనలను చూద్దాం. హరే కృష్ణ.